তুমি তো যে রেস্টুরেন্টে গেছো, রেস্টুরেন্টর কিতা অবস্থা? গিয়া হারলে না নি, একটা ফোন দিয়া কইও, নাইলে আমি বুঝলাম না তুমি গেছো। তে তো আরো অই গেছে। তে এক কাম কর, আর আজ তোরে দি মনি করিলাই, দেখি তুই কিতা খাওয়াস, আয়। আমার রান্দা আছে গো মাই, আমি মাতরাম না তোর লগে অখন। বই থাক অনো। আচ্ছা। বইয়া যারা ফোন টিপা আসলে, ওলা ফোন টিপা তুই তো। হ্যাঁ? আসসালামু আলাইকুম। ও, পরিচয় অইতাম। বুঝছেন নি? মানে ইলা পরিচয় অইতায় নি? না, কুনু বইয়া আমরা মাতি। না, পরিচয় আছে। এ, টাইগার! টাইগার রে! কই বে তুই? এ, অনু বা। এ, ঘরর নিচে আয় বে। অনু আমি। আও। কই বে? ও, আও, অনু, অনু। অনু, দরকার আছে, দরকার আছে। কিতা বে? তুই কই? কই আমি আছি, তে? অনু। কও কিতা? ই দেশো তো বহুত দিন অইছে আইছি। ওই, তুই কিতা অইছে নে? রেস্টুরেন্ট একটা করিলছি। রেস্টুরেন্ট করিলছত নি? ওই, এখন ইয়ো কইনা উইনা দেও, লিগেলর ব্যবস্থা করি। দূর রে বন্ধু, তুই দেখতো কত সুন্দর, স্মার্ট। তোর ইতা বউ ইতা পাওয়ার কুনু ব্যাপার নি। ইতা তুই লগুইয়া পাইলি, চিন্তা করিস না। আমার গেছে কইন্যা আছে এগু। হ্যাঁ? কইন্যা আছে নি? কই, কই, কিলা বা? কিলা খবর লাগাইমু, আমার একটা ব্যবস্থা করি দেও। কইন্যা আছে, বাট তুই তো যে কঞ্জুস রে ভাই, তুই তো পয়সা খরচ করতে নায়। অনে তো আমি তো লগুইয়া দিলাইমু তোরে। পয়সা খরচ করতে পারবি না, অখান আগে ক। দূর ও বা, কঞ্জুস তো আছি, পয়সা খরচ করি না, বাট ই বাবদে কঞ্জুস নি, যত লাগে দিমু। আর আমি তো বা এখন বিজনেস ওনার, এখন পয়সা খরচ করতে চাইমু নি, স্পেশালি বিয়া করতাম। তে তো আরো অই গেছে, তে এক কাম কর, আর আজ তোরে দি মনি করিলাই, দেখি তুই কিতা খাওয়াস, আয়। খাইতে, কিতা খাইতায় তুমি? আয়, আও। আয়, আয়। খাইতায় কিতা? আয়। আচ্ছা, রেস্টুরেন্ট তোমারে খাওয়াই দিমু। কিতা বে নাদিয়া, কই যাইতে? আরে, পাপা ভাই, কিতা অবস্থা? না, তো বাড়ি যাইরাম, কলেজ শেষ। কলেজ তো নাই রে। না। তোর অবস্থা কিতা রে? ও তো চলের মোটামুটি। তোমার কিতা অবস্থা? তোমারে তো দেখাও যায় না। আমারে আর দেখতায় কইতে না, আমার অবস্থা তো খুব বালা। না। ইবায়ও বালা, আর্থিক অবস্থায়ও বালা, মন মানসিকতাও বালা। না, না, আমি আসলে দেখরাম তুমি অত ভাব লইরা, কিতা লইয়া? কুনু ব্যাপার অইছে? ব্যাপারটা তো অইলো গি, আমার কুনু সব মনতে আমি বালা। ও আচ্ছা, কিতা কিতা মনতে? এবং আমার সুখবর আর সামনে দিয়া, এর লাগি আরো আমার মনটা বালা। বিয়া করিলিছো নাকি? দূর হ যা, বিয়া তো করমু পরে, অন্তনে আইয়া করমু। কুন থাকি আইয়া করবা? আমি লন্ডন যাইরাম গি, আর লন্ডন তনে আইয়া আমি বিয়া করমু। কিতা? লন্ডন যাইরায় গি? না, বুঝলাম না, তুমি আবার লন্ডন যাইরায় কিলা? আমি তো স্টুডেন্ট ভিসায় যাইরাম, আর আমি তো সবটা প্রসেসিং করিলিছি, এবং খালি রেজাল্টটা আইতো আর উড়াল দিতাম। কিতা? তুমি আইএলটিএস করিয়া স্টুডেন্ট ভিসায় যাইরায় গি নি? জ্ঞানী মেয়ে তুমি, ইশারায় বুঝে ফেলেছো। ইখান ঠিক আছে অবশ্য, তোমার থাকি আমার মাথাত জ্ঞান একটু বেশিই আছে। আমি কইলছি করি মনে করে না নি? হ্যাঁ? আমি কইলছি করি মনে করে। কইলাইছো করি না, আমি জানি। তোমার অঙ্গ ভঙ্গে মাত কথায় লাগে না নি, তোমার মাথাত গোবর ভরা। দেখো পাপ্পু ভাই, যদি একবার দেখো না নি বালা করি, আমার থাকি তুমি বেশি শিখাইরায়। তো আমি শিখাইলাম করি, কিন্তু আমার জ্ঞান আছে এবং আমি যে আইএলটিএস দিছি, দিয়া যে স্টুডেন্ট ভিসা আমি লন্ডন যাই, তো আমার ক্ষমতায় যাইরাম। হ্যাঁ। আর তোমার ক্ষমতায় যাইরাম। গিয়া হারলে না নি, একটা ফোন দিয়া কইও, নাইলে আমি বুঝলাম না তুমি গেছো। আচ্ছা, যাও কি? ও, একটা মিনিট। কই, আমার মনে হয় না নি তোমার মাথাত পুরা গাট্টি আছে, গরু থাকি লইয়া যাইও। উফ। আল্লাহ। কিতা বেটি? হেরান অই গেছি গো আম্মা। কেনে? কত জাগা আওয়া লাগে। আম্মা, বউ না, হুনো। জানো নি, আজকে আওয়ার সময় না নি, পাপ্পু ভাইরে রাস্তাত পাইলাম। তান বুঝি আইএলটিএস অই গেছে না নি, তাইন এখন দেশর বাইরে যাইতা গিয়া। আর কিতা কইলে তুই? ও তাও কইলা, রাস্তাত পাইয়া আর কি জিগাইরা। তো বালা মন্দ জিগাইলা, তোমার তানোর কথা জিগাইলা যে বাসাত বাড়িত আছো নি? কথা। ওই গো মাই, আসলে ফুয়াগুতা বউত দিন ধরি চেষ্টা করে লন্ডন যাইতো করিয়া, গেলে গি তো বালা গো মাই। ওই গো আম্মা, শেষ পর্যন্ত না নি পাপ্পু ভাইর মনর আশা ফুরিও যাইবো। ওই গো মাই, আমিও দোয়া করি পাপ্পুর মনর আশা খান আল্লায় পূরণ করউক্কা। আমারও একটা মনর আশা গো মাই, আল্লায় জানইন কুনদিন পূরণ অইবো। কিতা কও গো আম্মা, তোমার আবার কিতা মনর আশা? তোরে লন্ডন খান্তা পাঠাইতাম, আল্লায় কুনদিন জানি আমার আশা আনতা পূরণ করবা গো মাই। আম্মু যে কিতা মাতো রে গো, এমনে তো পড়ালেখা করাম, ইতা আশা পূরণ নি, ইতা কুনু চিন্তা করিও না, বুঝছো নি? ও বাই হুন রে গো মাই। আমার তো আশা, তোরে লই আমার কত বড় আশা। ও বাই হুন, তুই মন দিয়া পড়ালেখা কর গো মাই। পড়ালেখা করে যে গাড়ি ঘোড়া চড়ে সে, তুমি গাড়ি ঘোড়া চড়তায় না রে পুত, তুমি প্লেন চড়িয়া যাইতায়। আচ্ছা আম্মা, তোমার আশা পূরণ না, এখন আমার পেটো ভুক লাগছে, কুনতা খাইতে দেও। আচ্ছা, যা তুই আত পাও ধুগি যা, আমি লইলাম ভাত। হায় রে পুত, কিলা তোমার। কিতা করে রে ভাই? জি না ভাই সাব, আলহামদুলিল্লাহ, আমি তো আল্লায় দিলে ভালা পজিশনো আছি। ও, তুমি তো যে রেস্টুরেন্টো গেছো, রেস্টুরেন্টর কিতা অবস্থা? ভাই, রেস্টুরেন্টো বেটায় তো আমার কাম দেখিয়া আর আমার মানে যে বিশ্বাস যেটা আমি তো বেটার লাগি করিয়ার, বেটায় তো রেস্টুরেন্ট আমার নামে দিলা। রেস্টুরেন্ট দিলার? ই কিতা কস? অয় ভাই সাব, বেটায় তো আমারে 50% দিলার। আমার কাম, পারফরমেন্স, আর আমি এখন যেলা আমি লুক আফটার করিয়ার, বেটা তো আওয়াও লাগে না, আমি সবতা করিলাই। এরলাগি বেটায় আমারে 50% দিয়া আমারে হাফ বস বানাইলার। ভাই রে ভাই, আমি খুশি, বুঝছস নি? অউটাউ আমি চাইছি। তুই কার ভাই, বুঝতে অইবো না নি? অউলা পারফরমেন্স বেটায় দিলার তুমারে 50%, চিন্তা করো নি, রেস্টুরেন্টর দাম অইবো কত, তুমারে যে 50% দিলার। আচ্ছা, যাই হোক, মনো মাঝে অখন আছে নি, যেন তুমি যে কাগজপত্র নাই, তুমার যেন ইলিগেল। না ভাই সাব, ইতা তো বেটায় বুঝতেও পারের না। আমার মাত কথা চলাফিরা, ইংলিশ মাত দেখিয়া বেটায় ইতা কইতেও পারের না। বেটায় তো মনো করের আমি একবারে অউ দেশো জন্ম কর্ম, অলা পারফরমেন্স করিয়ার। আচ্ছা রে ভাই, সত্য আর মিছা, বুঝছো নি? মিছা কুনু সময় ঢাকা থাকে না। আর তুমি বেটার গেছে অনেস্ট অইযিও, বুঝছো নি? কইও রে ভাই, আমি তুমার ব্যবসা লুক আফটার কররাম, ঠিক আছে, বাট আমার একটু কম, বেটারে কইও আর কি যে, ও, সে ফোন করি দিল, আচ্ছা, যে কই দিবা আর কি নানি, তুমার কইও যে তুমার, বুঝছো নি? তারপরে দিন বেটা খুশি থাকে, তুমারে 50% দেয়, তুমি কইও বুলিয়া যে করিয়া, ই যে নানি, তুমার তো কমজোরি যেটা, ওটা জানতে অইবো তুমার, বুঝছো নি? বেটারে, গামলারে কলে কলে কই দিও। আচ্ছা ভাই সাব, বেটায় যখন বেটার ইচ্ছা আমারে দের, আমার পারফরমেন্স কাম দেখিয়া, তে অখটা পয়লা লইলাই। আর বাদে ইতা বাদরটা পাইমুনে ভাই সাব, ইতা আমার উপরে ছাড়ি দেও। আমি হাওটাও দেখবা ইতা করিয়া দেখাইছি। সত্যর বাদে, বুঝছো নি? Honest is best policy, বুঝছো নি? সত্য সবসময় সত্যতা করবা। আমি বেটায় তুমারে বিশ্বাস করছে, বিশ্বাসও থাকবা। আর এক কাম করো, ই বাজু তো তুমি করছো, ভাই খুশি আছি, বাট বিয়া শাদি তুমি একটা না করলে তো ই দেশো থাকতে পারতে না। ভাই সাব, এক গুনিয়া দুই গুনা লাগে। পয়লা ব্যবসা যখন আনিয়ার, গাবনার অই যিয়ার, তে হাওটাও আস্তে আস্তে অইবো। তো ইতা চিন্তা করইন না, জানাইউক্কা, ভাবিয়ে বার চাইরা, আমরা ভাত খাইতাম। ওই, ওই, তোর বাপ মনে হয় বার চাইরা। আইও। এই বেটা, ভাতিজা ঠিক আছে? আরে বাবা রে বাবা, দেখ রে, ভালো। এই দে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা ভাতিজা, ভালা আছো নি? আছি আলহামদুলিল্লাহ, ভালা। আপনে ভালা আছইন? ও, ভালা আছি, ভালা আছি। চাচা, টাইগার ভাইর খবর কিতা? টাইগারর কথা কইরায় নি? টাইগারর ভালা একটা সুখবর আছে রে পুত। সুখবর নি চাচা? কিতা বা? সুখবর অটাউ রে পুত, বুঝছো নি? যে হোটেলো আমার পুয়া চাকরি করে না নি, অউ হোটেলর মালিকে তার সততা দেখিয়া তারে নু হোটেলর পার্টনার করিলার। হাছা নি বা চাচা? তে তো ভালা খবর বা আমরার লাগি। আচ্ছা, তে দোয়া করিও রে পুত, বুঝছো নি, আমার পুয়ার লাগি। জি, দোয়া আছে। আর কই হিতাতে যাও, না কিতা? আচ্ছা, ওকে। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, আল্লাহ মানে আমার ডাক হুনছইন। আল্লাহ, তুমার দরবারে হাজারো শুকরিয়া। যাউক, আমার পুয়া গুতা অখন পার্টনার অইছে, আমি বড় খুশি অইছি। ওবা। আসসালামু আলাইকুম ভাই সাব নি? ও, কিতা খবর জিনু? না, ভাই সাব। আছো নি ভালা? ও, ভালা। তুমি কিতার লাগি ফোন দিছলায় আমারে? আমি ফোন দিছলাম এক দরকারে ভাই সাব। আচ্ছা, কও চাইন কিতা? বলে, কিলা কইতাম, ওই যে আমরার সেলিম ভাই সাব। হ্যাঁ। তার ভাইর লগে আমি চলি নি টাইগার যে। হ্যাঁ। দেখতো তো কত স্মার্ট দেখছো না নি? অয়, অয়। আর অনে হুনছি রেস্টুরেন্টও করিচ্ছে। অয় না, এ তো ঠিক আছে, পুয়াও ভালা আছে। দেখছো না নি? অয়, চিনি আমি। তো আপনার তো বইন সাদিয়া না নাদিয়া কইলা না দেশো একজন। অয়, অয়। ও, ইগু তো আমার চাচার ঘরো বইন। তো ও কইছলাম যে তুমারে দামান দুমান কথা, কিতা দামান দুমান পাইছইন না কিতা ওগুর লাগি? ও ভাইসাব, হুনউক্কা একটা কথা কই। আপনে তো দামান তুকাইরা নানি। সো, সেলিম ভাই যে তানর টাইগার যে নানি, আমার ফ্রেন্ড নানি, তার দায়ও তুকাইরা কইন্যা। তো মনো করলাম তুমি তো কইছো পয়সা উয়সা কম নানি, আনতা পাররায় না। তার লগে আমি মাতছি ওলা ওলা, টাইগারর লগে। তানর ভাইর লগেও মাতছি। তারা সম্পূর্ণ খরচ টরচ দিয়া সম্পূর্ণ সবটা করবা। তুমি যুদি কও, তে আমি ওখান মাতিলতাম। আচ্ছা, তুমি যেখান কইরায়, ইখান কইরায় তো কথা বালা, আমিও বুঝছি, বুঝছো নি? ইলান যুদি অয় রে ভাই, তে তো বড় বালা অইবো, কুনু সমস্যা নাই, বুঝছো নি? আর ও চাচার ঘরর বইন গুতা আইলে মনো করো, বুঝছো নি, তাইরও একটা জুইত অইগেল, আর তারার ফ্যামিলিটাও উঠি যিবো, বুঝরায় নি কিতা কইছি? আর নাইলে তো ইতা তো আমার নিজরও তো নাই ধরাইলে, আমার নিজরও টেকা পয়সা নাই যে ইগুরে আনতাম একটা সিস্টেম করিয়া। তিলে অইলে যুদি আইও, আর হুনছি তো আমার সেলিম ভাইও হুনছি আনতা, তিলে অইলে তো ঠিক আছে। তে তো আর ভাইসাব, তে তো অই গেছে, তে তো আর আমি মাতিলাই, নায় নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ইনশাআল্লাহ, আমি তারার লগে মাতিয়া, আর ভাইসাব, তে আর আপনে কই যাইতা, কষ্ট দিলাম ভাইসাব। না, না, ঠিক আছে, ঠিক আছে। আসসালামু আলাইকুম। যাও, যাও। ওকে। যাও গি। ইয়া আল্লাহ, ওখান তো অই যাউক। ফুয়াগুতাও বালা আছে, ফ্যামিলিটাও বালা আছে, আর আমার চাচার ঘরর বইন গুতাও সুখে থাকবো। খালা, কিতা গো, কিতা কররায়? না রে, পুতর তো অখন শুনলাম। ও বেটা। জি। আমার ফুড়িয়ে কইলো, তুমি বুলে লন্ডন যাইরায় কি? জি অয়, ইয়ো করছিলাম তো, আমার এপ্লাই করছিলাম, ইটা অইছে। হাছা নি? জি অয়। আলহামদুলিল্লাহ রে বাবা। যাক। নাদিয়া বউ। পাপ্পু ভাই, কিতা অবস্থা? ও তো, কিতা অবস্থা তুমার? না, তো বালা। ও বেটা, তে কাগজ তো সবতা রেডি করিলিছো নি? না খালা, সব তো আমার প্রসেসিং চলের। ওই আম্মা, লন্ডনো গিয়া হারলে নানি, পাপ্পু ভাই বড় লোক অই যাইবা, সময় তান পাত্তাও পাইতা না দেখি। দূর, বাজে মাত মাতিস না। আরে বাজে মাত, আমি তো জানি। আমি কিতা গো খালা ওলা নি? হেই বেটি, বন্ধ কর। খালি ফুয়াগুতার লগে খালি লাগালাগি করস। ও খালা, ইগু দিন দিন বদর হাড্ডি অই যার। ওই, ওই, উচিত মাতলে তো বদর হাড্ডি নি, তুমি আমারে কত দার হাড্ডি বানাইবা। এই ফুড়ি, তোর না কইলাম মুখ বন্ধ করতে, খালি ফুয়ার লগে লাগস। আইও রে ফুত, ঘরো আইও, একটা চাও খাইয়া যাইবা। কিতা যে কও নানি, আমার টাইম চম্পক নি, আমি লাগতাম। যাও, যাও, যাও। ইয়া আল্লাহ রে বাবা, বা হুনো। তুমি তো যাইবায় গি লন্ডন। আমার নাদিয়া গুতারে লইয়া বউত আশা রে বাবা। আমার ফুড়ি গুতা জানে কুন দিন যাইবো, তুমার তো ইগু লন্ডন গিয়া কিতা করতো গো? হ্যাঁ? অনো যেলা জ্বালার, হনো গিয়া মানুষরে জ্বালাইবো। বাবা, তাইন খালি একলা দুনিয়া চক্কর, আর কুন মানষে চক্কর দেয় না। যাও। আর কুনু কথা, হকল কথা দুইটার মালিয়া আছে। আইও রে ফুত, আইও। আ বেটি, আ। হ্যাঁ, আইরাম। ঠান্ডা ফালাইছে। আব্বায় ফোন করইন নি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা আছো নি বেটা? জি আব্বা, আছি বালা। ও বাবা, হিকানো ঠান্ডা কেমন পড়ছে রে পুত? ঠান্ডা পড়ছে রে আব্বা, জি অয়। বিয়ার বিষয় কিতা করলায়? ও বিয়ার মাত? অয়, অয়, ও বিয়ার কথাউ কইরাম। ও বেটা, ই বিয়ার মাত ইখান কে আনছে? জি অয়, জি অয়, ও তো ঝিনুক, তার বন্ধু দেন, টাইগারর বন্ধু ঝিনুক। ওহো, ঝিনুকে আনছে নি বিয়ার মাত? অয়, ও হে আনছে। ও বেটা, মকসুদ কে? ও মকসুদ ভাই, চিনবা আপনে। ও যে আমরার পশ্চিম গাঁওর। ওহো, চিনছি, চিনছি। ই ফুয়ারে তো বেটা আমি চিনি। ও, তান চাচার ঘরর বইন। ও বেটা, ফুড়িগু দেখতে হুনতে কিলা? আমি দেখছি, ফটো দেখছি, তাই ফুড়ি সুন্দর আছে, লেখাপড়াও আছে। আচ্ছা রে বাবা, তুমি তাইন যেলা মনো করো ওলা করিও, বুঝছো নি? কুনু সমস্যা না রে পুত। অখন কেমনে কিতা করতায় অখান কইও, হ্যাঁ? ও টাইগারে তো নানি ও রেস্টুরেন্টে একটা পার্টনার অইছে, তো ইখানো যদি ওয়ার্ক পারমিট বার করিলায়, তে তো ও তাইরে আনিলিল ওয়ার্ক পারমিটে, আর ও দিয়া কি ওলা লিগেলর এক ব্যবস্থা করিলিমু আর কি। অয়, অয়। ইলা অইলে তো রে পুত বালা, ফুড়িগু গেলো গি। জি অয়, জি অয়, জি অয়। আচ্ছা রে বাবা, দেখো, যেলা বালা মনো করো, ওলা করো। আচ্ছা আব্বা, তে আচ্ছা, তে আব্বা আমি এখানে যাইতাম আর কি, তে রাখি দেই অখন, অন্য সময় মাতমুনে। আচ্ছা রে পুত, আচ্ছা রাখি দেও। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই হোক, আল্লাহ আল্লাহ করিয়া যদি অখানতা অই যায়, আর কিছু চাই না রে বাবা। ওটা তো অইলে আমরারও সুন্দর। আর কিতা কইতা দেখি, তাইর মার লগে গিয়া মাতি একবার, মাতিয়া দেখি কিতা কয়। যাই। ওবা। কিতা? ইনো খাড়া অইলাম, কইলাম অনো বালা, কিতা লাগি কই, বনফুলো হামাই যাইমু, আর শুভ কামো তো মিষ্টিটা দরকার না। মিঠা খাইলে অইব। আর মানুষটা বালা, বুঝছো নি? ভাই, বালা। দেখি আইছি। আসসালামু আলাইকুম। পরিচয় অই যাও। বুঝছো নি? মানে ইলা পরিচয় অই যায়নি? না, কোনো বইয়া আমরা মাতি। না, পরিচয় আছে। পরিচয় আছে তোমরা? পরিচয় আছে। বই ভাই। বাবা, এ তো শুরু কামনা যখন মিঠাই খাইও, বালা একটা আমরা শুরু করি। হয়, ঠিক আছে। না, ও বনফুলো হামাই যাই। ওটা আইও বনফুলো, আইও, আইও, আইও। ইয়া আল্লাহ, বিসমিল্লাহ। তো দুইজনরে যখন চিনা চিনা আছে, তো আরো ভালা অইছে, নায় নি? আমার, যারা আমার পশ্চিম পাড়ার মানুষ। আচ্ছা, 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 আচ্ছা। বহুত পুরানা পরিচিত। ও, আচ্ছা, দাও। তে আর কিতা রে, খাইবায় কিতা কও? সুখবর তো আর টাকটানি যায় না। আচ্ছা, তো তার সুখামো তো মিষ্টিও মিঠা। মিষ্টি, এ নে। তো ভাইসাব, জি ভাইসাব, আমরারে এক প্লেটে মিষ্টি দিলাইবা ভাইসাব। ভাই, অখন তো দেখা যায় ইখানো তুমি তাইন আপনারা চিনইন, আর একই এরিয়ার মানুষ। তে আর আমি কেনে আর কিতা মাততাম? আপনারা খুলিয়াও মাতিলাউক্কা, নিজর নিজর অই গেছো যেবলা, কেনে কিতা কিতা লেনদেন মেনদেন, ইতা আপনারা মাতিলাও। আমি তো আর ইখানো আর মাতিয়া লাভ নাই, এমনে আপনারার লগে আমি আছি। কথা ঠিক কইছো জিনুক মিয়া, ইনো নিজর মাঝে আছে, কুনু সমস্যা নাই। তে মাত কথা মাততে অইলে তো ময় মুরব্বি লাগবো। এখন ময় মুরব্বি অকলর লগে আপনার মাত অইছে নি? না ভাই, ঠিক কইছইন, বিয়া শাদি মাততে অইলে তো ময় মুরব্বি লাগে। আমার ইনো এক গার্জিয়ান আছইন ভাই, ভাইর লগে মাত অইছে, ভাই একটু ব্যস্ত, তাইন ওটা কইছইন তুমিও ইতা মাতিলাও আর মাত কথা আটাইলাও। আর যেহেতু তুমারেও পাইলাম পরিচিত, আমরা এক এলাকারও মানুষ, আর ইনো লেনদেনও অসুবিধা অইতো নায়। লেনদেন কিলা কিতা আমরা মাতিলাই। ইনো লেনদেন আর কিতা, লেনদেন আমার কুনু দাবি দাওয়া নাই রে ভাই, হাছা কথা যেখান, বুঝছো নি? তুমি আনতায় তুমার ভাইর লাগি, তুমি তুমার হাজাই ফাড়াই আনতায়, যেলা তুমারও শরম রক্ষা অয়, আমরারও শরম রক্ষা অয়। আর মাতর মাঝে মাত অইলো গি, একটা অইলো গি খালি কাবিন লইয়া। এখন সেলিম ভাই, তুমি বিবেক করিয়া একটা কইলাও, বুঝছো নি? এমন একটা কও আর কি, যেগু মনো করো তুমারও উপরে পড়ে না, আমরারও উপরে পড়ে না, আর ন্যায় অয় আর কি, ওলা একটা অ্যামাউন্ট কইলাও, আর আমরা দুইজনে এগ্রি করিলাই। আচ্ছা মকসুদ ভাই, আপনে সুন্দর কথা কইছইন। ইনো আমার যিনি যে ছোট ভাই, আমারে সবটা কইছে আপনার সম্পর্কে। এখন কথা অইলো গিয়া, কাবিন আর ইটা তো একটা দেওয়া, মানে মর অইলো গিয়া ইম্পর্টেন্ট। তো আমারে যেনুকে যে কথা কইছইন, আমি অউ কথার উপরে আমি ভিত্তি করিয়া কইরাম যে কাবিন দিলাইমু আমরা 10 লাখ টেকা কাবিন দিলাইমু নগদ। আর তাইরে যে আনতে অইবো তো এই দেশো, আপনার আর্থিক অবস্থা আমারে ফিরেও কইছে, তো ইটা তো আমরা দেখমু যে আমার ভাই হে একটা ব্যবসা, নয়া ব্যবসার মাঝে হে যুক্ত অইছে, জড়িত অইছে। আর ইটা আমরা দেখমু, সব সম্পূর্ণ ক্ষয় খরচ ইটা আমরা তুলিয়া নিমু। আর 10 লাখ টেকা মর রাখি দিলাম, আর সোনা আমরা সাজাইয়া আনমু আমরা। আপনে কিতা কইন? আলহামদুলিল্লাহ। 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 ও আইতে সময় আমি তারে কইয়া আইছি যে কাবিন 10 লাখ টেকা, আপনে দেখিয়া, আপনে উপস্থিত হইলেন। কে? আত মিলাইলো কা? আত মিলাইলো তো বিয়াই। ও তো বিয়াই। ইয়া আল্লাহ। খাও, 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 খাও। ইয়া আল্লাহ। বিয়াই ডাকতো ইয়া কিন্তু। তুইও তো বিয়াই ডাকতো ইয়া। তখন আর ভাই হইতো না। সিলেটি, তালই বলুন ভাই, তালই। বুঝছো নি? ডায়াবেটিস হওয়া, বুঝছো নি? তা ডায়াবেটিস তো হাই। ইয়া আল্লাহ, বিসমিল্লাহ। ভাইসাবে ফোন দিছইন, মাতো কেনে, আমি একটু আইরাম। হ্যালো। আসসালামু আলাইকুম। চাচি আম্মা, কিতা কররা গো? ওয়ালাইকুম সালাম। আর কিতা রে বাবা, অউ তো আছি কুনু রকম। ভালা আছইন নি? অয় আছি রে বাবা, আল্লার রহমতে। নাদিয়া কিতা করে? অউ তো আছিল রে বাবা, অনর মধ্যে বনো। ফোন টিপানিত আছিল। অউ আমার মোবাইল আতো দিয়া, তাই অখন হকুরাত গেছে। আচ্ছা, হেদিন যে আপনার লগে নানি মাতিছলাম যে, অউ যে নাদিয়ার বিয়ার এক মাত নানি, তো অখান তো মোটামুটি ফাইনাল করিলিছি। কিতা কইলায়? ফাইনাল করিলাইছো? তে রে বাবা, দামান্দর গার্জিয়ান সবাই আছিল নি কান্দা কাছায়? জি অয়, দামান্দর ভাইর লগে আমার মাত অইছে, তারা অউ 10 লাখ টেকা কাবিন দিবা কইছইন, আর সোনা টুনা যেতা আছে নানি, ইতা তারা জুইত করি দিবা, আমি আর কুনু ডিমান্ড করছি না। ভালা করছো রে পুত, ডিমান্ড উমান্ড করিয়া কিতা করতায়? এমনেউ যখন সম্পর্ক অইবো, এমনেউ তো দেওয়া নেওয়া অইবো রে বাবা। অয় তে আর আপনারা ইতা আর মাতো যাইন না নানি, দেশো এমনে যাইবা নানি, বাড়িত যাইবা, তারা গেলে তারার এমনে নাস্তা বাস্তা করাইয়া দিলাইবা। আর মাত কথা অগু ফাইনাল আর কি। 10 লাখ টেকা কাবিন, আর হাজাইয়া নিবো নে তারা, সোনা টুনা, কাপড় চোপড় যা যেতা লাগে আর কি। আচ্ছা রে বাবা, তুমি কিতা ইখান আমারে কইয়া দেওয়া লাগবো নি? তারা আইলে তো এমনেউ বাবা সমাধান করমু আমি। আর আরেকখান চাচি, অউ যে ইয়ো নানি, কিতা আপনার, অউ তাইরে লন্ডন আনা টানা নানি, ইতা হকলতা তারা করবো। আমরার কুনু টেনশন করা লাগতো নায়। আচ্ছা রে বাবা, ওবা হুনো রে পুত, আমিও কুনতা চাইরাম অইরাম না। ফুয়াগুতা যেন ভালা অই যায়, তে তো আর অইছে রে বাবা। আমার ফুড়িগুতা যেন সুখে খাইলায়, তে তো আর ভালা। আর ফুয়াগুতাও ভালা নানি, কইতে আমার চাচার ঘরর বইনগুতা যদি বিয়া অইয়া আই অয়, তে তো আইলো। ও পুত, ও ভাই হুনো, কপালো যদি থাকে আমার ফুড়ি লন্ডন যাইতো, তে তাই এমনেউ যাইবো নে। আচ্ছা, তে আপনে খিয়াল রাখইন জানি আপনার মুখায়, আর ভালা থাকউক্কা। আচ্ছা রে পুত, তুমিও ভালা থাকো। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা থাকো রে বাবা। মনটা কি শান্তি লাগে। আম্মা, ভাইসাবে কিতা কইলা? ভাইসাবে কিতা কইছইন? তোরে কিতা কওয়া লাগবো নি? ইয়া, মাতলা তো কইলে কিতা অয়? না গো মাই, যে খুশি লাগে। কিতা কইলা? তুমার অত খুশি লাগে? আসলে ভালা খবর। তোরে কইতাম না। আমারে কইতা না কেনে? না, না। আমার ভিতরে থাকউক বেটি। কিতা যে আমার যে খুশি লাগে গো মাই। কইলে কিতা অয়? আমি হুনলে কিতা কেউরে কইমু নে? কও, কিতা অইছে? হুনো চাই, কইতাম না তোরে কুনতা। কুনতা কইতাম না তোরে, কুনতা হুনাইতাম না। আমার রান্দা আছে গো মাই, আমি মাতরাম না তোর লগে অখন। বই থাক অনো। আচ্ছা, বইয়া যারা ফোন টিপানিত আছলা, ওলা ফোন টিপা তুই তো। হ্যাঁ? বাহ, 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 বাহ। আইজকে দেখি আম্মা বাক্কা ভালা অই গেলা। আমারে কইলা বইয়া বইয়া ফোন টিপাইতাম। অন্যদিন অইলে তো গেলাই। অইছে, তাইন যখন কইছইন আর টিপাইতাম। মাতিয়া আইলাম তো, ইয়ার মাত তো মাতি নিলাম। দেশো ফোন লাগাইয়া কারে, আম্মারে একটা ফোন লাগাইয়া কইলাই যে মাতি নিলাম তো। আসসালামু আলাইকুম। সবতা আলহামদুলিল্লাহ, মাত কথা অই গেছে। তুমিতাইন আনুষ্ঠানিকভাবে যাইবায়, গিয়া দেখিয়া উখিয়া। আর আমরা তো ফটো উটো, টাইগার হে রাজি আছে, হে কইছে সবতা ছাড়িছে আমরার উপরে। আমরা কইছি, "ঠিক আছে রে ভাই, তেবো তুই বুঝ।" তারে কইছি হে ফোন করতো, হে ফোন করিয়া কইছে, "তুই তোর মাতিলাইস।" আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। ফটো তো দেখিয়া মানুষটারে সুন্দর লাগছে, মাতিয়াও তো আরো ভালা লাগলো। তো সবতাউ তো ভালা যার, এখন দেখি আল্লার হুকুম অইলে বিয়া করিয়া লন্ডন খান আনিয়া দেখাইলিতাম, আর আমি সংসার শুরু করিলিতাম। আলহামদুলিল্লাহ, ফুড়িগু দেখিয়া আমার পছন্দ লাগছে। যাওগি গো মাই তুমি, যাওগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খালা। যাই হোক, আমার ফুয়াগু তার পছন্দ আছে। খালা, তাহলে তো মাত কথা সবটা শুনলায়। অখন তুমার কিতা একটু কও চাই। আমার তো বাবা বিয়াইয়র কথাবার্তা হুনিয়াও আমার ভালা লাগছে। আর বিশেষ করিয়া দামান্দর তো ছবি দেখছি। আমার দামান্দগু তো আসলে দেখার মতো। বিয়াই, আমার ফুয়াইন্তরে কুনু সময় আমি বাদ শিক্ষা দিছি না। আর আশা করি আপনারাও কুনু সময় বাদ কিচ্ছু পাইতা না। আলহামদুলিল্লাহ ভাই, আসলে আমার ফুড়িরে খুব যত্ন সহকারে আমার লাখান করিয়া তুলছি। আসলে আমার ফুড়িগুতা যদি সুখে থাকে, তে তো আমরাও সুখী। ও বইন, তুমি কুনু চিন্তা করিও না গো বইন, বুঝছো নি? তুমার ফুড়ি মানে তো আমার ফুড়ি। আল্লার রহমতে কুনু শরম পাইতায় না তুমি। ভাই, আসলে ই বিশ্বাস আমার অইগেছে, বাকি বাদে তো আল্লার আতো। অয় গো বইন, আল্লা ছাড়া কুনু গতি নাই, ইখান ঠিক। ও তালই সাব, আপনে তো আমার বইনরে দেখছইন। অয়, অয়। খালার কিতা কুনু দ্বিমত মত আছে নি? না রে বাবা, আমার কুনু দ্বিমত মত নাই। আর টাইগার ভাইরেও তো আমি চিনি, বুঝছো নি? আর মকসুদুর লগে তো মাই তুমি মাতলায়, ইনো তো দ্বিমতর কিচ্ছু তো আমি দেখরাম না। না, না রে বাবা। তে তো তালই সাব, আপনারও তো আর কুনু আপত্তি নাই। না, না, আমার কুনু আপত্তি নাই। তে তো আর কুনু আপত্তি নাই। আপনারারে কইরাম, আমার খালার ঘরর বইনর বিয়া, ইগুর নাম অইলো অ্যারেঞ্জ ম্যারেজ। আপনারা সব দাওয়াতি।